హలో ఫ్రెండ్స్, నేను మీ పద్మజ శ్రీనివాస్. నా ఛానల్ను మీరు మొదటిసారి చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. అక్కడే ఉన్న బెల్ ఐకాన్ను క్లిక్ చేయండి. అలాగే అక్కడ కనిపించే ఆప్షన్స్లో ఆల్ అనే ఆప్షన్ని క్లిక్ చేయడం వల్ల నా వీడియోలన్నీ మీకు చూడటానికి అవకాశం ఉంటుంది. ఓం శ్రీ గురుభ్యో నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయేత్. గురుబ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. మనుషులు అందరూ ఒకేలా ఉన్నా అందరిలో సుగుణవంతులు కొందరే ఉంటారు. అలాగే విద్యార్థులు అందరూ ఒకేలా విద్య నేర్చుకున్నా గానీ వాళ్ళు ఆ విద్యను మంచి పనులకు పరోపకారమునకు ఉపయోగించరు. గుణవంతులు మాత్రమే వారి విద్యను మంచి పనులకు ఉపయోగిస్తారు. పువ్వు పుట్టగానే పరిమళిస్తుంది అన్న సామెత చెప్పినట్లు సజ్జనులు పుట్టినప్పటి నుండి కూడా మంచి ఆలోచనలతోనే ఉంటారు. సరేనండి, ఈరోజు పొడుపు కథ చూద్దాం. ఆకు వేసి అన్నం పెడితే ఆకు తినేసి భోజనం చేస్తాం. ఏమిటది? ఈ పొడుపు కథ సమాధానం తెలుసుకుందాం ఈ వీడియోని చివరి వరకు చూసి. ఇప్పుడొక పద్యం చూద్దామా? ఈ పద్యం భాస్కర శతకంలోనిది. గురుగుణవంతుడొట్లు తన కొండపకారము సేయునప్పుడు బరహితమేయు నచ్చునక పట్టుననైనను గీడు జేయగా నెరుగడు నిక్కమే కద ఎదట్లన గవ్వము బట్టి ఎంతయుందరువ గజొచ్చినం బెరుగు తాలిమినీయదెవెన్న భాస్కర. తాత్పర్యం: భాస్కర, మిక్కిలి మంచి గుణములు కలవాడు పరులు తనకు కీడు తెలపెట్టినను ఓర్పు వహించి వారికి ఏమాత్రమూ అపకారము చేయక తాను పరోపకారమే చేయును. ఎట్లనగా పెరుగును కవ్వము చేత చిలుకుచున్నచో ఫలితముగా అది అతి మధురమైన వెన్నను ఇచ్చును కదా. ఇప్పుడొక కథ చూద్దాం. పూర్వం ఒక పర్వత ప్రాంతంలో ఒక మహర్షి ఉండేవాడు. ఆయనకు ఈ సృష్టిలో ఉన్న ప్రతి ప్రాణి మాట్లాడే భాషను అర్థం చేసుకునే అద్భుతమైన శక్తి ఉండేది. ఆయన దగ్గర కొంతమంది శిష్యులు ఉండేవారు. ప్రతిరోజు ఆశ్రమ ధర్మాలు పూర్తి అయ్యాక తన శిష్యులకి భగవంతుని తత్వం గురించి బోధన చేస్తూ ఉండేవాడు ఆయన. ఆ పర్వతాలకు సమీపంలో ఉన్న సుదేవరాజ్యం రాజు విజయవర్మకు ఒక కొడుకు పుట్టాడు. అతని జాతకం పరిశీలించిన జ్యోతిష్కులు శ్రీరామచంద్రుడి జాతకాన్ని పోలి ఉంది కనుక ఈ యువరాజు 14 సంవత్సరాలు వనవాసం చెయ్యక తప్పదు అంటూ చెప్పారు. అయితే విజయవర్మ ఆ మాటలకు ఎంతగానో బాధపడి ఏదన్నా ఉపాయం చెప్పమని రాజపండితులను అడిగాడు. దానికి వారు దగ్గరలో ఉన్న పర్వత ప్రాంతంలో శబ్దధరుడు అనే మహర్షికి అప్పగించిరా. ఆయన ఆశ్రమంలో ఈ 14 ఏళ్ళు సకల విద్యలు నేర్పుతాడు. ఆ తరువాత యువరాజును తెచ్చుకోవచ్చు అంటూ చెప్పారు. వాళ్ళు చెప్పినట్లే ఆ పిల్లవాడికి సూరవర్మ అని నామకరణం చేసి ఆశ్రమానికి తీసుకుని వెళ్లి శబ్దధరునికి అప్పగించాడు విజయవర్మ. యువరాజు పెరిగి పెద్దవాడయ్యాడు. శబ్దధరుడు అతడికి క్షత్రియ విద్యలతో పాటు సకల శాస్త్రములు నేర్పించాడు. ఒకనాడు శిష్యులతో కలిసి శబ్దధరుడు పర్వతాలు నానుకొని ప్రవహిస్తున్న వాగు దగ్గర స్నానం ఆచరిస్తున్నాడు. ఇంతలో అక్కడున్న చెట్టు మీద 2 పిట్టలు వచ్చి వాలాయి. అందులో ఒక పిట్ట, అయ్యో, ఇక్కడ ఈ ఋషి స్నానజపాలు ఆచరిస్తున్నాడు. అవతల అడవిలో ఉండే పులుల గుంపు గుట్టల మీదుగా ఈ వాగు దాటి ఇటువైపే వస్తోంది. పాపం, ఇప్పుడు వీళ్ళు గాని వాటి కంటపడితే చంపకు తింటాయి అంది. ఆ మాటకు రెండవ పిట్ట, మనకి మానవ భాష రాదు, వీళ్లకు ఎలా ఈ విషయాన్ని తెలియజేయగలం అంటూ బాధపడింది. పక్షుల సంభాషణంతా శబ్దధరుడు విన్నాడు. వెంటనే శిష్యులతో, నాయనలారా, ఇంకొంచెం సేపట్లో అవతల గట్టున ఉన్న పులుల గుంపు ఇటువైపు రాబోతున్నది. అందుకని అందరూ త్వరగా ఆశ్రమానికి పదండి అంటూ హెచ్చరించాడు. శిష్యులంతా గురువు చెప్పినట్లే ఆశ్రమానికి బయలుదేరారు. కానీ చివరగా వెనకాల ఉన్న సూరవర్మకు అది నమ్మశక్యం కాలేదు. గురువుగారికి కనిపించకుండా దాక్కుని వెనక్కి తిరిగి వాగు దగ్గరకు వెళ్ళి ఒక చెట్టు ఎక్కి కూర్చొని చూస్తున్నాడు.
నిజంగానే అటువైపు నుంచి ఒక పులుల గుంపు వచ్చి సరిగ్గా సూరవర్మ ఎక్కి కూర్చున్న చెట్టు కిందే ఆగాయి. ఇంతలో ఆశ్రమానికి చేరుకున్న గురువు శబ్దధరుడికి సూరవర్మ కనబడకపోయేసరికి అతడు తిరిగి ఆ వాగువైపు బయలుదేరి వచ్చాడు. దూరం నుంచే పులుల గుంపును చూసి వింతగా గాండ్రించాడు శబ్దధరుడు. దానితో బెదిరిపోయిన పులులు అక్కడ నుండి అడవిలోకి పారిపోయాయి. చెట్టు కిందకు వచ్చి సూరవర్మను రక్షించి ఆశ్రమానికి తీసుకుని వెళ్ళాడు. అప్పుడు అర్థమైంది సూరవర్మకు తన గురువుగారికి జంతువుల భాష వచ్చని. సూరవర్మ గురువుగారిని బతిమిలాడి ఆ విద్యను తనకు నేర్పమన్నాడు. అందుకు గురువుగారు కొన్ని ఆంక్షలు పెట్టాడు. అందుకు ఒప్పుకున్నాడు సూరవర్మ. జంతు భాషను నేర్చుకున్న సూరవర్మ విద్యాభ్యాసం పూర్తవడంతో తన రాజ్యానికి వెళ్ళిపోయాడు. యువరాజు తిరిగి సుదేవరాజ్యం వచ్చి తను నేర్చుకున్న విద్యను పరిశీలించాలని గజశాల వైపు వెళ్ళాడు. అక్కడ 2 ఏనుగులు ఇలా మాట్లాడుకుంటున్నాయి. రాజ్యంలో వాటి పోషణ సరిగా చూడట్లేదని, శత్రురాజు దండెత్తినప్పుడో మనపై అంబారి ఎక్కినప్పుడో ఈ రాజును చంపేయాలని అనుకోవడం విని సూరవర్మ ఒక తెలివైన ఉపాయం పన్నాడు. తమ పక్క రాజ్యానికి చెందిన మహీభూపాలుని కూతురు ప్రణీతను నేను వివాహం చేసుకుంటానని, అందుకు కొన్ని కానుకలను 2 ఏనుగులను పంపమని తండ్రికి చెప్పాడు. విజయవర్మ అలాగే చేశాడు. గాని మహీభూపాలుడు విజయవర్మతో వియ్యమందను అని అతడు పంపిన ఏనుగులను చంపివేసి కానుకలను నదిలో పారవేయించాడు. ముందు రోజు రాత్రి మాట్లాడుకున్న ఏనుగులను సూరవర్మ తెలివిగా శత్రురాజు వద్దకు పంపడంతో ఆ ఏనుగుల వలన హాని కలగకుండా తప్పించాడు. అలాగే నదిలో పారేసిన సంపదను మన రాజ్య శ్రేయస్సు కోసం తిరిగి తెచ్చుకుందాం అని చెప్పి ఆ నదిలోకి ప్రవేశించాడు సూరవర్మ. ఆ నదిలో ముదిక అనే చేప ఉంది. అది శాపవశాత్తు ఒక గంధర్వ కన్య. నదిలో ఆ చేప బంగారు గుడ్లను పెడుతుండేది. సూరవర్మ వంటి ప్రత్యేకత కలిగిన ఒక యువకుడు వల్ల ఆ చేప శాపం పోతుందని చెప్పాడు ఒక ఋషి. ముదిక సూరవర్మను తను పెట్టిన గుడ్ల వద్దకు తీసుకుని వెళ్ళింది. అతడు ఆ గుడ్లను తాకగానే ముదిక శాపం పోయి గంధర్వకన్యగా మారి సూరవర్మకు ఆ గుడ్లను అప్పగించి ఇందులో నుండి సుందరమైన కన్యలు వస్తారని వారిని అతనిని వివాహం చేసుకోమంది. అలాగే జరిగి సూరవర్మ ఆ గంధర్వ కన్యలను వివాహం చేసుకుని అతని రాజ్యానికి శ్రేయస్సు కలిగే పనులకు ఆ గంధర్వ కన్యల శక్తులను ఉపయోగించేవాడు. ప్రజలందరూ సుఖ సంతోషాలతో ఉండేలా చేశాడు. అది అంతా తెలిసిన మహీభూపాలుడు ద్వేషంతో సూరవర్మను చంపించాలని పథకం వేసి రాయబారి ద్వారా ఒక వార్తను పంపించాడు. ఆ వార్త ఏంటంటే తన కూతురు ప్రణీతను ఇచ్చి వివాహం చేస్తానని, కానీ అడవి మధ్యలో ఉన్న కాళీమాత ఆలయంలో చేస్తానని సందేశం పంపాడు. సూరవర్మ అతడు పన్నిన పన్నాగం అంతా తెలుసుకొని తన వద్ద ఉన్న గంధర్వ కన్యల సహాయంతో మహీభూపాలుని సైన్యాన్ని మట్టుపెట్టించాడు. ప్రణీతను వివాహం చేసుకోబోతుంటే అతడు అడ్డుతగిలాడు. గంధర్వ కన్యలు వారికున్న శక్తితో మహీభూపాలుని రాతి విగ్రహంగా మార్చేశారు. మహీభూపాలుని భార్య, కూతురు ప్రణీతలు దుఃఖంతో నిండిపోయారు. అది చూసి గంధర్వ కన్యలు సూరవర్మకు నీకు కలిగిన బిడ్డ నడక వచ్చి ఈ రాతి బొమ్మను తాకగానే మామూలు మనిషి అవుతాడని చెప్పి సూరవర్మకు ధన్యవాదాలు తెలిపి వారి గంధర్వలోకానికి వెళ్ళిపోయారు. చూశారా, మంచి గుణములు కలిగిన సూరవర్మ తను నేర్చుకున్న విద్యను ప్రజల శ్రేయస్సు కొరకు పరోపకారానికి ఉపయోగించాడు తప్ప తనపై శత్రుత్వంతో ఉన్న మహీభూపాలుని రాజ్యాన్ని నాశనం చేయడం కోసం గాని మహీభూపాలని చంపడం కోసం గాని ఉపయోగించలేదు. ఫ్రెండ్స్, ఈరోజు పొడుపు కథ సమాధానం ఏమిటో తెలుసా? కరివేపాకు. సరేనండి, ఈరోజు సామెతలు, నీతి కథ, పొడుపు కథ తెలుసుకుందాం కదా. రేపటి వీడియోలో మరికొన్ని మంచి విషయాలను తెలుసుకుందాం. ఉంటాను మరి, సెలవు.